เจริญสุข เจริญธรรม ศรัทธาสาธุชนคนดีตังหลาย วันนี้ขออนุญาตพักแอ่วกำเนาะ ก็มาหาสถานตี้ มาในบ้านเมืองตี้มีวัฒนธรรม กลุ่มชนตี้มีวัฒนธรรมตี้สืบทอดกั๋นมายาวนานเนาะ นี่มาอยู่ชุมชนปี้น้องไตลื้อนะ มาจากประวัติความเป๋นมาของหมู่บ้านชุมชน ก๋านตั้งรกรากเป๋นมาอย่างใด ต๋อนนี้มาศูนย์วัฒนธรรมของปี้น้องไตลื้อ ซึ่งต๋อนนี้เป๋นศาล ศาลเจ้า ศาลเจ้าหลวง เจ้าหลวงเมืองหล้าเนาะ อ้าว อัน ขอกราบนิมนต์ครูบาอาจ๋ารย์อู้ภาษาไตลื้อเลย ไหนๆ ก็มาไตลื้อละ เจ้าหลวงเมืองหล้า เป๋นเตวดาหลวงเนาะ ตี้จาวบ้านจาวไทลื้อเปิ้นเคารพนับถือเนาะ ถือว่าเป๋นเจ้าหลวงตี้เปิ้นปกปักฮักษา เปิ้นฮ้องว่าเตวดาหลวงนี่เนาะ เตวดาหลวง ปกปักฮักษา โอ้ จาวไทลื้อตังหมดตังมวลเนี่ย เป๋นตี้เคารพบูชา ก็จะมีก๋านบวงสรวงทุก 3 ปี๋ ถือว่า ก็จะมีอันเกี่ยวกับบริวารด้วยเนาะ บริวารของเจ้าหลวงประจ๋ำตระกูลต่างๆ ตังหมดก็มีเตวดาร่วมกั๋นเป๋น 32 ต๋นกั๋นนะ 32 นะ 32 ต๋น หลักเก่าก็เป๋นเตวดาหลวง เดี๋ยวนี้ก็เป๋น แต่ก่อนก็เป๋นหออารักษ์ หอ อ๋อ หอน้อยๆ สมัยแต่เมินก็ตั้งแต่ปี๋ พ.ศ. 2527 เปิ้นได้สร้างอนุสาวรีย์ขึ้นมาแบบใหม่หน่อยนึง เป๋นตี้กราบไหว้ปู๋จา เป๋นสถานตี้เปิ้นว่าปางเมือง ตี้นี่เปิ้นว่าปางเมือง อ๋อ เป๋นปาง เป๋นตี้ ต๋อนตี้มาใหม่ๆ เปิ้นมาตั้งรกรากตั้งปางอยู่นี่อี้เนาะ เป๋นปางเมืองเนาะ ปาง ปางไว้เลี้ยงไว้ชุมนุม เออ บัดนี้ถ้าภาษาใหม่ก็ศาล ศาลเจ้าอี้เนาะ เจ้า เออ ใช่ นี่ก็เป๋นตี้เลี้ยงตี้ดู 3 ปี๋ยังไง เออ มาก็จะเป๋นย่อยๆ ไปต๋ามบ้านต๋ามจองตี้ ต๋ามพระกรุงต่างๆ เออ ศึกษา อันนี้คือต๋ำนานตี้ว่ามานี่ก็คือมาจาก 12 ปันนาเนาะ เจ้าหลวงเนาะ เจ้าหลวงเมืองหล้านี่ก็อยู่ 12 ปันนา เออ มณฑลยูนนานต๋อนใต้ของประเทศ ใช่ เป๋นเจ้าหลวง เป๋นอดีตกษัตริย์ตี้เคารพนับถือ เออ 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 จ๋นเป๋นฮ้องว่า โอ้ เป๋นกษัตริย์ เป๋นเตวดาอยู่ปู๊นน่ะ อ๋อ อพยพยกย้ายกั๋นมาก็อาศัยบุญญาบารมี อ๋อ ครองกั๋นมา เปิ้นบ่ได้มาเนาะ อู้เถิงนี่นะ แต่นี่คือลูกหลานของเปิ้นตี้นับถือเปิ้น เออ นับถือเปิ้นก็ เปิ้นปกเปิ้นป้อง ต๋อนตี้อพยพมาก็ไปย่าง ไปจอดตี้ไหนก็ไปตั้งศาล ดูแลฮักษา ปกปักฮักษา ลูกหลานอยู่รอดปลอดภัย ตี้เป๋นแห่งเป๋นบน เป๋นตี้ เป๋นตี้ไว้ อ๋อ นี่คือประวัติของเปิ้น หน้านี่ เป๋น ว่าคล้ายๆ เป๋นกษัตริย์ยอดนักรบ เนาะ กษัตริย์ตี้ฮักประชาชน ฮักบ้าน เออ ฮักเมือง เปื้อบ้านเปื้อเมือง ใผมารบราฆ่าฟันก็ไปปกป้องดูแลบ้านเมือง โดยบ่คิดชีวิต ไอ้นั่นน่ะ เป๋นยอดนักรบ ยอดนักรบของ อ๋อ เนาะ ถ้าบ่ใจ๋ยัง ถ้าบ่อยู่ในหัวใจ๋ของจาวบ้านก็คงบ่นับถือกั๋นมาเถิงเมื่อเอี้ยเนาะอาจ๋ารย์เนาะ โอ้ สุดยอดเลยอะ แสดงว่าเล่าลือกั๋นมาจ๋นเถิงว่า อยู่ในจิตในใจ๋ ในหัวอกหัวใจ๋ของปี้น้องของราษฎรเอ้ยเนาะ เออ ราษฎร เป๋นกษัตริย์แห่งขวัญใจ๋ ก็ถือว่าแม้แต่เป๋นสิ้นชีวิตไปแล้วก็เหมือนกับเป๋นเตวดานั่นน่ะ เออ นับถืออยู่ตลอดทั้ง อย่างป้อหลวง ร.9 เนี่ยเนาะ ใผตึงบ่ลืมเปิ้นเนาะ แม่น แม่น แต่นั่น เออ นั่นก็ นี่คือเจ้าหลวง เจ้าหลวงเมืองหล้า แม่กาบแก้ว ศรีอินทร์แก้วเน่อ มีปี้น้องอยู่ตางเพศแล้วเน่อ โยมป้อครูประเสริฐ ถ้าจะมาสอนขับลื้อตางนี้ เดี๋ยววันหลังจะอู้จ๋ากับครูบาอาจ๋ารย์ ตางเพศมีคนสอนก่อขับลื้อครับ ใค่ขายไปใค่ เออ น่ะ ดี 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 ป้ออาจ๋ารย์หนานประเสริฐยินดีนะอาจ๋ารย์ เปิ้นอยู่อันเจียงคำนี่ ใค่ บ่าเดี่ยวนี้อัน อบจ. ลำปาง จ้างเอาขอเปิ้นไปสอน หื้องบประมาณมาจ้วยเลย เออ มาสอน ฝึกอยู่สองสามคนอยู่ แต่เดี๋ยวมีคนเป่าปี่ โอ้ อันนี้เปิ้นมีครบ มีครบ มีครบ ป้ออัน ป้อครูประเสริฐ วันนั้นผมก็ปะเปิ้นตี้อัน ตี้เจียงคำ เปิ้นฝากมาตวยนะ ว่าถ้ามีตี้ไหนแจ้งบอกป้อ เดี๋ยวเฮาจะเอาอันเบอร์โทรอาจ๋ารย์หื้อเปิ้นเนาะ อาจ๋ารย์เอาเบอร์เปิ้นหื้ออาจ๋ารย์ จะได้โทรอู้จ๋ากั๋น มาสอนอย่างถ้าเป๋นโฮงเฮียนเป๋นอย่างนี้เปิ้นยินดีเลย จะเอาแม่กับแก้วมาตวย เออ ลูกศิษย์เปิ้น เออ นี่ นี่ นี่สถาน อันนี้เปิ้นก็จะทำเป๋นนั้น ศาลเจ้าหลวงนั่นแหละ แล้วก็จะน่าจะเป๋นลานตี้แสดงวัฒนธรรมของปี้น้องไตลื้อเฮาหลายอย่างเนาะ เวลามีกิจกรรมแสดงอาจจะทำตรงนี้ได้เลย นี่ตัง อบต. และจาวบ้านเปิ้นทำกั๋นขึ้นมา จ้วยกั๋นสร้างขึ้น ต้องเพิ่มต้นไม้อาจ๋ารย์ ปลูกต้นไม้ใหญ่ๆ ไว้สักหน่อยเนาะ โอ้ เสียดายเนาะอาจ๋ารย์เนาะ ถ้ามันมีต้นไม้มันดูบ่านี้ ตี้อันเจียงคำหั้นนี่ มีหอเยอะแยะอาจ๋ารย์ แต่มีต้นไม้เยอะ